हेलो एवरीवन, नेनु मी शेखर। वेलकम बैक टू मई चैनल आरएसआर व्लॉग्स इन साउथ कोरिया। सो मीरंदरू बागुन्नारु अनुकुंटुन्नानु। सो ई वीडियोलो मीकु साउथ कोरियालो सूपर मार्केट होम प्लस चूपिस्तानु। सो ई होम प्लस लो उन्न ग्रासरीस की मन इंडियालो उन्न ग्रासरीस की एंत कंपारिजन प्राइस उंटदनेदि नेनु ई वीडियोलो मीकु अन्नी चूपिस्तानु। सो मीकु इक्कड मन होम प्लस लो दोरिके प्रति वस्तुवु मीकु क्लियर गा प्राइस तो सहा नेनैते एक्सप्लेन चेस्तानु ई वीडियोलो। सो अंदुके मीरु ई वीडियोनि चिवरि वरकु चूडंडि। सो दी हाइट वे चला एक्वे। सो दीन लपल्लिए वीडियो चूपा फ्रेंड्स। पार्ट वन अंड पार्ट टू चूसर कदा, इदे फाइनल पार्ट टू। सो ई वीडियो तो मोतम होम प्लस ग्रासरीस अभी कवर अता है। सो इंक वीडियो के लिए सो ई वीडियो इप्ड चूपा चूँ प्लेस अंत मत मन के चीज़ इंक बटर इंकोचे पिज्जा की शाविच के कीजु। सो अला चीज़ इक दी सो इक चूपन कदाचे प्रीमियम बटर अन्ट। सो दी प्रईज 10,000 अंत मन इंडिया 600 रूपये। सो अंत कास्ट दी। सो इक चूस्ते मन की चीज़ आलमोस्ट अला उ। सो तरवा वे नूडिल चूपा चूँगी। सो कोरिया साउथ कोरिया वे नूडिल्स अने चाल टेस्ट उ। सो मन इंडिया मैगी अंटर कदा। सो इकोचे अभी नूडिले बट इवे टाइप आफ् नूडिल्स का साउथ कोरिया नूडिल्स की चाल प्रिफरेंस इतार फ्रेंड्स। इक बाक्सल बाक्सल कदा वीटल वेमूल मन की रईस तो पटी वित् क्री अभी मीट इतार। सो अदे विधा वे मन की नूडिल अन्ट नूडिल मोतम नूडिल दाँट लपल मन की मीटते वेस इतम एक्सपेव उ। सो ओ प्रईज वे 250-300 वरक उ दाने पे कोरियन रेट प्रकार। सो तरवा वे चूपा चूँ इवे मन वैट रईस अन्ट वीलोचे डैरक्ट वैट रईस अला उड़कपेटे अला बाक्स वेटर अद्चे मूडे मन की आर वेल कोरियन वन उ। सो आलमोस्ट 360 रूपी अन्ट। सो अदे विधा इकडे मन की 8 पैकेट्स अच्छे पेटर। सो आधा बल्क मन बाइल रईस डैरक्ट वीलते अट्ला पैकेट सील अम्मत इकड़। सो नेक्स्ट इक चूस। सो वेरे टाइप इंका इवचे मन की कर्री अन्ट इक चूपा कदा वे मूल कर्री विधा वे वील पैकेट अम्मतार सेल्स इक को पैकेट वे नार्मल मन की 100-200 ग्राम्स अच्छे कर्री अच्छे अवैलबिटर। सो अभी नॉन-वेजिटेरियन इष्टपड़े डैरक्टू चूँ वे जिजांग कर्री अट। सो मूल आनियन तो ब्लाक सोया सास्तर इक चूपे सूपन कॉर्न सूप। सो मनमचे वाटर डैरक्ट कनी मन सूपला प्रिपेर चुस्कुँ तरवा चूपे चूँ मूल को स्पैस नूडिल इवेन। सो ई रेड कलर वे चाल मोस्ट स्पैसी उठाई दाटो वे मन की 5 पैकेट नूडिल इतार आ 5 पैकेट इंक्लूडिंग वित् मसाला अत उद। सो अभी स्पैसी मसाला उठाबी आ नूडिल मन की स्पैसी अच्छी प्रिपेर तरह। सो वाट प्रिपेर 5 मिनट्स मन हाट वाटर वेस्ते अ। सो इक बाक्सल कदा सो वीटलते मन सपरेट मन गिने प्लेट अवसर लेकिन डैरक्ट वे अभी दानी वाले टाइम मेन। सो दाने प्रकार मन नूडिल अपड़कूते प्रिपेर से ते। सो ई बाक्स पैन वे वालू एन निमशाल दाखी मन चेयर। सो ना फेवरेट नूडिल वे इप्ड चूपा चूँ इवे चाल बहुत। सो ई नूडिल प्रईज वे मन 60 रूपीस इकड़े मेन अंत 1000 कोरियन वन अन्ट। सो अदे विधा मरक बाक्स चूपा चूँ इधे इक चूपा कदाचे मन की किमची नूडिल अन्ट। सो किमची इंको चिना चिल्ली अच्छे वेसिंटर पचिमिर्ची लाटी। सो अभी चाल बहुत फ्रेंड्स। नूडिल्स मनमे कष्ट अर दंटे मन हाट वाटर वेसे वो टाइम अंदर इच्छा दिन पैन। सो आ टाइम प्रकार मन अंत चोक मनक आ नूडिल अतई। सो मन डिफरेंट अंटे चाल रखा कवास स्पैसी ना स्पैसी वेको इपड़े लेस पैकेट चूपी को लेस पैकेट्स उठाने इक चूस्ते मन की पॉपकॉर्न लागा अंड आलो बुरगुलागे उ बट इव का आलमोस्ट को स्वीट उठाई। सो इकोचे मन को आ बरगल कदा आ बरगल प्रईज एंत मन की आलमोस्ट 2000 120 रूपीस अच्छे पड़ता। सो तरवा वे के अन्ट इवे जेली टाइप केक्स उ। सो लपल्लचे वेनला फ्लेवर उ केक्स अभी अभी चाल बहुत पकन कदा वेनला चाकलैट फ्लेवर अन्ट। सो वाट प्रईज वे 3900 अच्छे पेटर। सो आलमोस्ट मन के
240 to 250 ఇదే పడుతది ఫ్రెండ్స్ ఇక్కడ చూపిస్తున్నాం కదా ఇవి వచ్చేసి చాక్లెట్ బార్స్ అన్నమాట సో ఇవి కేక్ తో కేక్ లాగా ఉంటాయి సో ఇవి కూడా చాలా బాగుంటాయి వాటి ప్రైస్ వచ్చేసి 250 రూపాయస్ అయితే ఉంది సో అదే విధంగా ఇంకో టైప్ చాక్లెట్ చూపిస్తాను చూడండి సో ఇది వచ్చేసి వెనిలా ఫ్లేవర్ విత్ చాక్లెట్ ఇది మాత్రం వచ్చేసి 3990 ఉంది అంటే 240 టు 250 రూపాయస్ అయితే పడుతది నెక్స్ట్ ఇంకా మనకి అనదర్ టైప్ ఇంకా ఇంట్రెస్టింగ్ ఏమంటే ఈ చాక్లెట్స్ అన్నమాట ఇప్పుడు చూపిస్తాను చూడండి ఇవి కూడా చాలా బాగుంటది టేస్ట్ సో దాని ప్రైస్ వచ్చేసి 3000 ఉంది 3000 అంటే 180 రూపాయస్ వరకు అయితే పడుతది సో అలాగే వచ్చేసి నెక్స్ట్ ఇంకా మనకి బిస్కెట్స్ చూపిస్తాను చూడండి లొట్టే బిస్కెట్స్ చూపిస్తాను ఇప్పుడైతే చూడండి ఇవొచ్చేసి మనకి లొట్టే బిస్కెట్స్ అన్నమాట ఇవొతే చాలా బాగుంటాయి మనకి టైగర్ బిస్కెట్స్ ఉన్నాయి కదా ఇండియాలో సో అదే విధంగా ఇక్కడ వచ్చేసి మనకి ఇవి మంచిగా అయితే టేస్ట్ అయితే బాగుంటాయి ఇలాగే ఇక్కడైతే చాలా రకాల బిస్కెట్స్ అయితే ఉన్నాయి నెక్స్ట్ ఇంకోటి వచ్చేసి నా ఫేవరెట్ వన్ ఆఫ్ ద ఫేవరెట్ బటర్ బిస్కెట్స్ అయితే చూపిస్తాను సో ఇవి కూడా అయితే నాకు చాలా ఇష్టం అన్నమాట ఇవి అప్పుడప్పుడు మనకి ఇట్లా 1+1 ఆఫర్ పెడతారు నార్మల్ గా వచ్చేసి అది 4000 కొరియన్ వన్స్ అయితే పడతాయి ఇప్పుడైతే 1+1 ఆఫర్ ఉంది సో నేను ఈ షాపింగ్ కి వెళ్లి ఒక 2 అయితే తీసుకున్నాను తర్వాత ఈ బిస్కెట్స్ కూడా ఇవి అయితే చాలా బాగుంటాయి వాటి ప్రైస్ కూడా 1+1 ఉంది అది వచ్చేసి 3500 అయితే కొరియన్ వన్స్ ఉంది సో తర్వాత వచ్చేసి ఇక్కడ చూపిస్తున్నాం కదా ఇవన్నీ జెల్లీస్ అన్నమాట చిన్న పిల్లలకి చాలా ఇష్టం అయితే ఉంటాయి జెల్లీస్ అయితే మనం చూస్తున్నాం కదా ఇండియాలో కూడా పిల్లలు అయితే జెల్లీ టైప్ చాక్లెట్స్ కానీ బూమర్లు కానీ చాలా అయితే ఇష్టపడతారు కదా అదేవిధంగా ఈ జెల్లీస్ అయితే చాలా బాగుంటాయి ఫ్రెండ్స్ నెక్స్ట్ వచ్చేస్తే ఇక్కడ మనకి చాక్లెట్ సెక్షన్కి వచ్చాను సో ఇక్కడ కూడా మనకి చాక్లెట్స్ అయితే చాలా టైప్స్ అయితే ఉన్నాయి మీకు అందులో కొన్ని అయితే నా ఫేవరెట్ చాక్లెట్స్ అయితే చూపిస్తాను చూడండి సో ఇక్కడ ఉంది కదా వచ్చేసి కిండర్ మ్యాక్స్ అనేసి సో ఇదైతే మిల్క్తో తయారు చేసినట్టు ఇది కూడా అయితే చాలా బాగా ఫ్లేవర్ అయితే చాలా బాగుంటుంది అది నెక్స్ట్ వచ్చేసి మీ అందరికీ తెలిసిందే స్నిక్కర్స్ అన్నమాట సో ఇవి వచ్చేసి మనకి ఆల్మండ్స్తో వచ్చేసి మనకి అండ్ వేరే నట్స్ మిక్స్ చేసి అయితే ఇవి చేసింటారు కదా ఈ బాస్ లాగా సో ఈ చాక్లెట్స్ కూడా చాలా బాగుంటాయి సో అలాగే ఇక్కడ వచ్చేసి చాలా ఫ్లేవర్స్ అయితే చాక్లెట్స్ ఉన్నాయి ఇవి అయితే కూడా మనకి ఇండియన్ చాక్లెట్స్ లాగానే ఇవి కూడా ఇక్కడైతే చాలా బాగుంటాయి ఈ ఫ్లేవర్స్ ఇందులో కొన్ని చాక్లెట్స్ మాత్రమే కొరియన్ బ్రాండ్స్ ఉన్నాయి ఈ ఇంగ్లీష్లో నేమ్స్ ఉన్నాయి కదా ఇవంతా వచ్చేసి ఫారెన్ బ్రాండ్స్ అన్నమాట ఈ కొరియన్స్ వాళ్ళైతే టోటల్గా వచ్చేసి మనకి ఎక్కడ ఇంగ్లీష్ అయితే ఉండదు టోటల్గా కొరియన్ ఇస్తారు ఇక్కడ ఉన్నాయి కదా మళ్ళీ స్నిక్కర్స్ ఇవి వచ్చేసి కొరియన్ స్నిక్కర్స్ అన్నమాట ఈ కొరియన్ స్నిక్కర్ ప్రైస్ చూసుకుంటే మనకు వచ్చేసి 420 రూపీస్ అయితే ఉంది లోపల వచ్చేసి మనకి 12 అయితే ఉంటాయి సో నెక్స్ట్ వచ్చేసి మీకు కిట్ క్యాట్ చూపిస్తాను చూడండి ఫ్రెండ్స్ అలాగే చాక్లెట్స్ ఈ మధ్య కొత్తగా చిప్స్ లాగా వచ్చేసి మనకి ఈ విధంగా వచ్చి ప్యాకెట్స్లో వస్తున్నాయి సో ఇవి చూడండి చాకో థిన్స్ అనేసి ఇచ్చారు చూడండి ఇవి కూడా మనకి చిప్స్ పొటాటో చిప్స్ ఉంటాయి కదా అలాగే లేయర్స్ లాగా అయితే ఉన్నాయి ఇక్కడ చూడండి మన కిట్ క్యాట్ చాక్లెట్స్ అయితే ఇక్కడ కూడా అవైలబిలిటీ ఉంది ఫ్రెండ్స్ అలాగే ఇక్కడ వచ్చేసి మనము కేకులు ప్రిపేర్ చేసేటప్పుడు కన్నా డార్క్ చాక్లెట్ వేస్తాం కదా సో ఆ డార్క్ చాక్లెట్స్ అయితే ఇక్కడ ఉన్నాయి సో ఇవైతే మనం ప్రిఫర్ చేసి ఇవైతే యూస్ చేయొచ్చు నెక్స్ట్ ఇక్కడ చూస్తే మనకి చాలా రకాల బిస్కెట్స్ అయితే ఉన్నాయి సో ఇవి వచ్చేసి మనకి బాక్స్లో అయితే ఇచ్చారు సో ఇవి కొంచెం ఎక్స్పెన్సివ్ అనే టేస్ట్ అయితే చాలా సూపర్ అయితే ఉంటాయి ఫ్రెండ్స్ నెక్స్ట్ కానీ చూసుకుంటే లాలీపాప్స్ ఇవి చిన్నపిల్లలకి అయితే చాలా ఇష్టము సో లాలీపాప్స్ ఇష్టపడిన చిన్నపిల్లలు అయితే ఎవరు ఉండరు కదా సో అలాగే నెక్స్ట్ మనకి చాలా రకాల చాక్లెట్స్ అయితే ఉన్నాయి సో మనకి చిన్న చిన్న షాప్స్లో ఉంటాయి చూడు ఇండియాలో సో ఆ విధంగా వచ్చేసి ఇలాంటి చాక్లెట్స్ అయితే ఇక్కడైతే అవైలబిలిటీ ఉన్నాయి
ఫ్రెండ్స్ ఈ సెక్షన్ అంతా వచ్చేసి టోటల్గా మనకి చాక్లెట్స్ బిస్కెట్స్ అన్నమాట. సో ఇక్కడైతే మొత్తం వచ్చేసి చాక్లెట్స్ బిస్కెట్స్ అయితే ఉన్నాయి. చాలా రకాలైతే ఫ్లేవర్స్ అయితే ఉన్నాయి. టోటల్గా ఒక సెక్షన్ మొత్తం అవే అయితే పెట్టినారు. ఫ్రెండ్స్ నెక్స్ట్ సెక్షన్ చూస్తే ఇక్కడ వచ్చేసి కాఫీ సెక్షన్ అన్నమాట. సో ఈ సెక్షన్లో మనకి చాలా రకాల కాఫీలు అయితే ఉన్నాయి. సో మామూలుగా మేము కొరియాలో ఏ కాఫీ యూజ్ చేస్తాం అనేది ఇక్కడైతే చెప్తాను చూడండి. ఇది మామూలుగా మ్యాక్సిమం గోల్డ్ అనమాట. ఇవి వచ్చేసి పైన చూస్తే మనకి పౌడర్స్ ఉన్నాయి. సో ఇవంతా వచ్చేసి నెస్కేఫ్, ఇది వచ్చేసి ఇది కూడా మనకి కాఫీ పౌడర్ అనమాట. అది వచ్చేసి 20,000 ఉంది. అంటే మన ఇండియాలో వచ్చేసి 1200 రూపీస్ వరకు అయితే పడుతుంది. నెక్స్ట్ అదేవిధంగా ఇక్కడ చూస్తే మనకి ఐస్ కాఫీ ఉంది. నా ఫేవరెట్ వచ్చేసి మ్యాక్సిమం మోకా గోల్డ్. ఈ కాఫీ ఎలా ఉంటుందంటే మనకి ఇండియాలో చాయ్ ఎలా ఉంటుందో సో ఆల్మోస్ట్ అలానైతే టేస్ట్ అయితే ఉంటుంది. సో ఇవి వచ్చి కూడా మనకి 100-200 అయితే వేరియేషన్ ఉన్నాయి కదా. సో ఇక్కడ వచ్చేసి మనకి 200 ఉన్నాయి. సో ఈ 200 స్టిక్స్ వచ్చేసి 22,000 అయితే పడుతుంది. మనకి ఆల్మోస్ట్ వచ్చేసి 1300 రూపీస్ అయితే పడుతుంది. సో ఇక్కడ వచ్చేసి మ్యాక్సిమం వైట్ అనమాట. ఇందులో వచ్చేసి మనకి కాఫీ పౌడర్ తక్కువ ఉంటుంది, షుగర్ కొంచెం ఎక్కువ ఉంటుంది. నెక్స్ట్ వచ్చేసి అది బ్లాక్ కాఫీ అనమాట, మ్యాక్సిమంలో బ్లాక్ ఉన్నది. ఇది వచ్చి ఫ్రెంచ్ కాఫీ. సో ఈ విధంగా వచ్చేసి మనకి చాలా బ్రాండ్స్ అయితే కాఫీలు అయితే స్టిక్స్ ఉన్నాయి. సో ఇవి నార్మల్గా జస్ట్ డైరెక్ట్గా వచ్చేసి కప్లో తీసుకొని హాట్ వాటర్ పట్టుకొని మనం మిక్స్ చేసుకొని అయితే తాగేయచ్చు. నెక్స్ట్ ఇక్కడ చూస్తుంటే మనకి గ్రీన్ టీ ఉంది కదా. సో గ్రీన్ టీ కూడా మనకు వచ్చేసి టీ బ్యాగ్స్ అయితే ఉంటాయి. సో ఒక దాంట్లో వచ్చేసి 20, 30, or 50 అయితే ఉంటాయి. సో వాటికి డిఫరెంట్ ప్రైస్ అనమాట. ఇక్కడ చూస్తున్నాం కదా దీంట్లో వచ్చేసి 80 టీ బ్యాగ్స్ ఉన్నాయి. అది వచ్చేసి 9,000 కొరియన్ వన్స్ ఉంది. ఇక్కడ వచ్చేసి 100 టీ బ్యాగ్స్ ఉన్నాయి. అవి వచ్చేసి 7,000 కొరియన్ వన్స్ ఉంది. నెక్స్ట్ ఇక్కడ కూడా చూస్తే మనకి వేరే ఇది లెప్టన్ టీ కాఫీ అంటే ఇది ఆల్మోస్ట్ మనకి లెమన్ ఫ్లేవరు. సో ఈ లెమన్ ఫ్లేవర్ వచ్చేసి 5,000 కొరియన్ వన్స్ ఉంది. అండ్ ఆల్మోస్ట్ 300 రూపీస్ అయితే పడుతుంది. సో ఇవి వచ్చేసి మనకి రైస్తో తయారు చేస్తారు. అవి కూడా వచ్చేసి టీ బ్యాగ్స్ అంటే చూడండి చాలా రకాల టీ బ్యాగ్స్ అయితే ఉన్నాయి. నెక్స్ట్ వచ్చేసి ఐస్ టీ అనమాట. సో అవి వచ్చేసి మనకి 240 రూపీస్ అయితే ఉంది. సో ఈ విధంగా వచ్చేసి ఒక్కో దానికి ఒక్కో ప్రైస్ అయితే ఉంది. అండ్ ఆల్సో ఒక్కో ఫ్లేవర్ అయితే ఉన్నాయి. సో ఈ విధంగా హోమ్ ప్లస్లో వచ్చేసి మనకి చాలా రకాల టీలు అయితే టీ కానీ కాఫీ కానీ ఇవైతే మనకి చాలా దొరుకుతాయి. సో ఎవరైనా కాఫీని ఇష్టపడే వాళ్ళు అయితే నా ఫేవరెట్ వచ్చేసి మ్యాక్సిమం, అదైతే చాలా బాగుంటుంది. ఫ్రెండ్స్ ఇక్కడ చూస్తున్నాం కదా ఇది వచ్చేసి మనకి జింజరు లెమన్ వేసి హనీ వేసి మిక్స్ చేసి ఉంటారు. ఎవరైనా వెయిట్ లాస్ అవ్వాలనుకోళ్ళు మార్నింగ్ టీ తాగే బదులు ఇవి తాగితే మాత్రం ఫాస్ట్గా అయితే వెయిట్ లాస్ అవుతారు. సో నేనైతే ఇవి ప్రిఫర్ చేస్తాను. సో మనకు వచ్చేసి లెమన్ హనీ వాటర్ అంటారు కదా. సో తర్వాత వచ్చేసి మనకి ఇక్కడైతే హనీ చూపిస్తున్నాను చూడండి. ఇక్కడ వచ్చేసి 1 kg హనీ వచ్చేసి 500 రూపీస్ అయితే పడింది. ఇది వచ్చేసి మనకి ఆల్మోస్ట్ 600 రూపీస్ పడింది. 1+1 ఉంది, అది టోటల్గా 400 grams + 400 grams ఉంది. నెక్స్ట్ ఇంకొంచెం క్వాలిటీ హనీ తీసుకుంటే అది వచ్చేసి 21,000 ఉంది, అంటే 1200 రూపీస్ అయితే ఉంది. అది 1 kg హనీ అనమాట. ఫ్రెండ్స్ ఇంకో సెక్షన్లో వచ్చేసి నేను జ్యూస్ చూపిస్తాను చూడండి. ఇక్కడ ఏవి జ్యూ ఫ్లేవర్స్ అనేది మనకు జ్యూస్ ఉండదు అనేసి ఇక్కడ చూస్తే మనకి మ్యాంగో ఫ్లేవర్ జ్యూస్ ఉంది. సో దాని ప్రైస్ వచ్చేసి 3,200 రూపీస్ అయితే ఉంది, అంటే మనకు 220 రూపీస్ వరకు అయితే పడుతుంది ఒక బాటిల్. సో తర్వాత వచ్చేసి ఆరెంజ్ ఫ్లేవర్ అయితే ఉంది. సో అవి చూస్తే మనకి తక్కువ కాస్ట్ ఉందన్నమాట, 60 రూపీస్ అయితే పడుతుంది. సో ఇక్కడ మనకి మ్యాంగో ఫ్లేవర్ అయితే ఎక్కువ. తర్వాత నెక్స్ట్ చూస్తే మనకి గ్రేప్ జ్యూస్ ఉంది. ఈ ఫ్లేవర్ కూడా చాలా బాగుంటుంది. సో అలాగే ఇక్కడ చూసుకుంటే మనకి అలోవేరా జ్యూస్ చూపిస్తాను చూడండి. సో ఇది వచ్చేసి మనకి అలోవేరా జ్యూస్ అనమాట. ఇది కూడా చాలా బాగుంటుంది టేస్టు. సో ఇక్కడ చూస్తే మనకి చాలా రకాల అలోవేరా బ్రాండ్స్ అయితే ఉన్నాయి. సో ఇది అలోవేరా వచ్చేసి కింగ్ ప్రీమియం అనమాట. ఎవరైనా డైట్ మెయింటైన్ చేసే వాళ్ళు అయితే ఈ అలోవేరా బ్రాండ్స్ అయితే మనకి హెల్త్కి అయితే చాలా బాగుంటుంది. నెక్స్ట్ ఇక్కడ చూస్తే మనకి టమాటా జ్యూస్ కూడా ఉంది. ఈ టమాటా జ్యూస్ వచ్చేసి మనకి 120 రూపీస్ అయితే పడుతుంది. సో ఇక్కడ వచ్చేసి అలోవేరా అనదర్ బ్రాండ్ అయితే ఉంది చూడండి. సో ఈ రో మొత్తం చూసుకుంటే మనకైతే చాలా రకాల జ్యూసులు అయితే ఫ్లేవర్స్ అయితే ఉన్నాయి. సో ఇవి కొన్ని అయితే మనకి చీప్గా ఉన్నాయి, కొన్ని అయితే కాస్ట్లీగా కూడా ఉన్నాయి. మ్యాంగో ఫ్లేవర్ అయితే అన్నిటికన్నా ఎక్కువ ప్రైస్ ఉంది ఇక్కడైతే. ఫ్రెండ్స్ ఇక్కడ నెక్స్ట్ చూపిస్తాను నేను వచ్చేసి ఇక్కడ మీకు కాను అనే కాఫీ ఉంది. సో ఇవి వచ్చేసి బుల్లెట్ ప్రూఫ్ కాఫీ అంటారు మనము, బ్లాక్ కాఫీ. సో కొరియన్స్ అయితే ఎక్కువగా ఇష్టపడేది దీన్నే.
సో అందుకే వీళ్ళు చాలా స్లిమ్గా కూడా ఉంటారు. మనకైతే చాలా డైట్ పరంగా అయితే చాలా హెల్ప్ అయితే అవుతుంది, బాగా డైజెస్ట్ కూడా అవుతుంది బ్లాక్ అమెరికన్ కాఫీ. సో బట్ టేస్ట్ అయితే అంత బాగుండదు ఇది. నెక్స్ట్ ఇక్కడ చూపిస్తున్న బ్రాండ్ పేరు వచ్చేసి ఇడియా బ్రెజిల్ అనమాట. ఇవి వచ్చేసి 180 స్టిక్స్ ఉన్నాయి. సో ఇవి టోటల్గా మనకి గ్రీన్ టీ లాగా అయితే టేస్ట్ ఉంటుంది. సో ఈ విధంగా వచ్చేసి ఈ రో మొత్తం వచ్చేసి మనకి చాలా రకాల కాఫీ ఫ్లేవర్స్ కానీ గ్రీన్ టీ కానీ ఇంకా కొరియన్స్కి బాగా ఇష్టమైన అమెరికన్ కాఫీ అనేసి ఉన్నాయి. సో ఇక్కడ చూస్తే మనకి బ్లాక్ బీన్స్ అనమాట, కాఫీ గింజలు అంటారు కదా, ఆ కాఫీ గింజలు కూడా ఉన్నాయి. సో వాటితో అయితే మనము డైరెక్ట్గా బాయిల్ చేసుకొని వడగొట్టుకునేసి మనం కాఫీ అయితే చేసుకోవచ్చు. ఫ్రెండ్స్ నెక్స్ట్ సెక్షన్ మాత్రం ఇక్కడ చూస్తే టోటల్గా వచ్చేసి వీళ్ళకి ఓపెన్గానే పెట్టేస్తారు ఈ వైన్స్ కానీ బీర్ కానీ ఇంకా వోడ్కా విస్కీ ఇవన్నీ వచ్చేసి మనకి ఇక్కడ డైరెక్ట్గానే అవైలబిలిటీ అయితే ఉంటుంది. సో దీనికి సపరేట్గా ఎవరు ఉండి సేల్ చేయరు ఇట్లా. సో మీరు సౌత్ కొరియాలో ఏ షాప్కి వెళ్ళినా ఏ సూపర్ మార్కెట్కి వెళ్ళినా కూడా ఈ విధంగా వచ్చేసి వీళ్ళు ఓపెన్గా అయితే పెడతారు. సో మీకు కావాల్సిన బ్రాండ్స్ అయితే మీరు అయితే దగ్గరుండి తీసుకెళ్ళచ్చు. సో దీనికైతే ఎటువంటి రూల్స్ అయితే లేవు. సో ఇది కూడా మీ అందరికీ చూపించాలని మాత్రమే పెడుతున్నాను, ఇంకో ఉద్దేశంతో అయితే కాదు. సో ఎలాగో వీడియో తీశాను కాబట్టి సో ఇవి కూడా తీశాను చూపించాలనేసి. నెక్స్ట్ ఇక్కడ చూస్తున్నారు కదా ఇవి టోటల్కి వచ్చేసి ఈ క్యాన్స్ మొత్తం బీర్ క్యాన్స్, అవి వచ్చేసి చాలా రకాల బ్రాండ్స్ అయితే ఉన్నాయి కొరియన్ బ్రాండ్స్. ఇక్కడ ఏదో కాస్ అని రాసింది, ఇంకేదో ఫిలెట్ అని రాసింది, గుడ్ ఫీల్ అని రాసింది చూడండి. నెక్స్ట్ ఇక్కడ చూపిస్తాను చూడండి, కొరియన్ ట్రెడిషనల్ వైన్ అంటారు, ఇది వచ్చేసి సోజు అనమాట. వీళ్ళకి కొరియన్స్కి చాలా ఇష్టమైన సోజు అనమాట. సో ఈ సోజు అనేది ప్రతి కొరియన్స్ అయితే ఆల్మోస్ట్ డ్రింక్ చేస్తారు ఎక్కువ రెగ్యులర్గా అయితే పార్టీస్ జరిగినప్పుడైతే. సో వాళ్ళ ఫేవరెట్ డ్రింక్ ఈ సోజు అనమాట, అంటే ఆల్కహాల్ పర్సంటేజ్ ఇందులో ఎక్కువ ఉంటుంది. సో అందుకోసం అయితే వాళ్ళైతే తీసుకుంటారు. అదేవిధంగా నెక్స్ట్ ఇక్కడ చూస్తున్నారు కదా, ఇది వచ్చేసి కొరియన్ వైన్ అంటారు, అది వచ్చేసి మనకి రైస్తో చేస్తారంట. సో నెక్స్ట్ ఇక్కడ చూస్తున్నారు కదా ఈ ఫ్లేవర్స్ అన్నీ అవే, అవి వచ్చేసి మనకి మక్కోలి అంటారు, దాని నేమ్ వచ్చేసి మక్కోలి అంటారు. ఫ్రెండ్స్ ఇక్కడ చూస్తే మనకి వాటర్ కూడా వీళ్ళు అయితే సేల్ చేస్తారు హోమ్ ప్లస్లో ఒకటి చూడండి. సో ఇది వచ్చేసి 40 రూపీస్ అనమాట 2 లీటర్స్ బాటిల్. ఫ్రెండ్స్ ఇంతవరకు వీడియోలో వచ్చేసి మీకు టోటల్గా ఇక్కడ సౌత్ కొరియాలో దొరికే గ్రాసరీస్ అయితే చూపించాను కదా. సో వెజిటేబుల్స్ వరకు, ఇక్కడ లాస్ట్ వచ్చేసి మన కాఫీస్ వరకు అయితే 3 పార్ట్స్గా. ఫ్రెండ్స్ దీనికి కంటిన్యూస్గా ఇంకో పార్ట్ వస్తుంది, అందులో వచ్చేసి మీకు డ్రెస్ ప్రైజులు, నెక్స్ట్ వచ్చేసి ఎలక్ట్రానిక్ మాటలు ఇక్కడ ఏమేమి ఉంటాయనేసి నేను ఆ వీడియోలో చూపిస్తాను. మీరు ఎవరైనా ఈ ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ప్రీవియస్ వీడియోలు చూడండి, అండ్ ఆల్సో నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, మీ అందరికి నోటిఫికేషన్ వస్తాయి. సీ యూ గైస్, థ్యాంక్ యూ.